아, 참. 동영상. 완전 신혼인데 뭐. 예? 신혼이야. 찍을 때만 이렇게. 너무 폼을 잡았어. 예? 너무 폼을 잡았어. Hay soy ya que no sé gì.
그렇지. 네. 하나, 둘, 셋. 네? 그냥 즉시로. 야. 셋시 반으로 처음에 했다가 또 3시 15분으로 누가 얘기했다 그래가지고 또 15분에 맞춰서 막 쫓아내라고. 선생님은 차를 가지고 가셔야 되겠다. 3시 반에. 아니 그냥 그냥 왜 그래, 왜? 왜 그러는 거야?